Tamiro, Taro, Tashino, when you know, Nama Romiani, Ami, Tadkindi, Tinoni Shivasi, Chila Sado, Nigo Monma Bondo, Dinea, Sonla, Saliani, Tamangala, Sadejimia of the Rimbaye, Inga Nipsibari, Dinema, Jana Yame, Tabi Nogoba Togaro, Shimaji U Kanjinga, Kanga Lize Doma, Lize Shiti Pibari, Nogoba Dogo, now you Taushu Javasu. Tene Nisa Dodugo Chilo, Tene Yandugo Molo Hudo, Pinyasga Shidigo, Teno Chake Jaya Levi. Dodo Tenoa Nasu Dima, Teno Yandugo Chichalo, Tenogo Nesa Nienzedo Duro to a Sutan Pichalo, Toma Dalien, Teno di, Sodune, Kanduro Bonai Mimi, Nego Twasiro Mui. ဖြောင့်မဲ့တော်သူမဖြောင့်မဲ့တော်သူတို့ဘော်တို့မိုးကိုရွာစီတော်မူသောကောင်းငင်ဘုံ၌ရှိတော်မူသည့်တင်တို့၏အဖအီတာသမီများဖြစ်ကြလိမ့်မည်အကြောင်းမူကားတင်တို့သည်မိမိတို့အားချစ်တော်သူများကိုသာချစ်ကြပါမူအဘယ်အကျိုးခံစားရမည်နည်းအခွန်ခံတော်သူများပင်လင်ထိုနည်းတူပြုကြသည်မဟုတ်လောတင်တို့၏ညီအကိုများကိုသာတင်တို့နှုတ်ဆက်ကြပါလျင် ဤသည့်ထူးခြားချက်ပြုသည်နီလူမျိုးခြားရုပ်ပင်လင်ထိုနည်းတူပြုကြသည်မဟုတ်တလောထို့ကြောင့်ကောင်းငင်ဘုံ၌ရှိသောတင်တို့ယဖသည်ကောင်းမွန်ပြည့်စုံတော်မူသည်နည်းတူတင်တို့သည်လည်းကောင်းမွန်ပြည့်စုံခြင်းရှိကြလောဟုမိန့်တော်မူ၏ယေရှုခရစ်တော်သခင်၏မုံမြတ်သောဧဝံဂေလိကြားတော်ပေတည်းချလာစွာသောညီကိုမောင်နှမအပေါင်းတို့ ခရိယန်ဒီဟာဘလို့နေထိုင်အသက်ရှင်ကြရမှာလဲခရစ်တော်ရဲ့နောက်လိုက်တည်းရဲ့ဘဝဟာလောကလူသားတွေရဲ့ဘဝအသက်တာနဲ့ဘလို့ကွာခြားမှုရှိကြရမလဲဆိုတော့ဒီမေးခွန်းတွေကိုဒီနေ့သခင်ခရစ်တော်ကအဖြေပေးတာဖြစ်ပါတယ်ခရိယန်ဆိုတာဟာခရစ်တော်ရဲ့နောက်လိုက်တည်းဖြစ်တဲ့သခင်ခရစ်တော်ကြင်ကြံခဲ့တဲ့အရာတွေဟာကျွန်တော်တို့အားလုံး ကျွန်တော်တို့အားလုံးကြင်ကြံကြဖို့ဖြစ်ပါတယ်။သခင်ခွတ်တော်ဆုံးမသွန်သင်ခဲ့သမျှတွေဟာကျွန်တော်တို့အားလုံးလိုက်နာကြင်ကြံကြရမယ့်အရာတွေဖြစ်ပါတယ်။သခင်ခွတ်တော်ကဒီနေ့ဧဝံဂေလိကျမ်းမှာကျွန်တော်တို့တွေကိုတူးနဲ့တူးချစ်ကြဖို့ပြောတဲ့အပြင်မိမိတို့ကိုဒုက္ခပေးနေတဲ့ရန်သူတွေကိုပါချစ်ဖို့ရန်အတွက်သခင်ဘုရားကဒီနေ့ပြောပြနေပါတယ်။သခင်ခွတ်တော်ပြောတဲ့ အဓိကစကားကတော့ယံကိုယံနဲ့မတုံ့ပြန်နဲ့ယံသူတွေကိုမေတ္တာတရားထားပါသူတို့ကိုမေတ္တာနဲ့ပဲတုံ့ပြန်ပါမေတ္တာနဲ့ပဲအနံယူပါဆိုတဲ့စကားကိုကိုရောရှင်ပြောနေတာဖြစ်ပါတယ်မတရားတဲ့သူတွေကိုမတရားမှုနဲ့တုံ့ပြန်နဲ့မိမိကိုယံဘက်ပြုတဲ့သူတွေကိုယံနဲ့တုံ့ပြန်နဲ့ဆိုရင်အဲ့ဒီဝန်းကျင်ဟာဘယ်တော့မှငြိမ်းချမ်းရရကြမှာမဟုတ်ပါဘူး ကျွန်တော်တို့ရဲ့နေထိုင်ရာဝန်းကျင်မှာရှိတဲ့ပညာရှိတွေရဲ့ဆိုရိုးစကားတွေလည်းရှိပါတယ်။ယံကိုယံချင်းမတုံနေနဲ့ဆိုပြီးတဲ့နောက်ပြောတယ်။ဒါဟာမေတ္တာတရားပြဖို့အတွက်သွန်သင်ခြင်းဖြစ်ပါတယ်။ဒါဟာယံညိုးတွေကိုပြေပြဖို့အတွက်အစားဖြစ်ပါတယ်။ဒါဟာယံကိုယံပြုခြင်းကိုမေတ္တာတရားနဲ့အနံယူဖို့ရန်အတွက်သွန်သင်နေခြင်းဖြစ်ပါတယ်။မိမိတို့ကိုယံပြုတဲ့သူတွေကိုယံနဲ့တုံ့ပြန်တာ မိမိတို့ကိုအနိုင်ကျင့်တဲ့သူတွေကိုပြန်လဲပြီးတဲ့နောက်ဉာဏ်တုံ့ပြန်အနိုင်ကျင့်တာဟာလူတိုင်းလူတိုင်းလုပ်နိုင်တဲ့အရာဖြစ်ပါတယ်။ကျွန်တော်တို့နားလည်ထားတဲ့တမန်ကျမ်းစာထဲမှာရှိတဲ့အခွန်ခံလိုအပြည့်ရှိတဲ့သူတွေတောင်မှဒီလိုကျင့်ကြံနေကြတာဖြစ်ပါတယ်။ဖျားသခင်ရဲ့တာသမီဖြစ်တဲ့ကျွန်တော်တို့တွေကြတော့ဒီလူတွေတက်ပိုးပြီးတဲ့နောက်ကောင်းတဲ့အသက်တာကိုရှင်သန်ကြရမယ်။ ကျွန်တော်တို့တွေဟာတခြားလူတွေနဲ့မတူရဘူးလောကလူသားတွေနဲ့မတူရပဲနဲ့ဖျားသခင်ရဲ့သားသမီးတွေဆိုတာဘလို့ပုံကိုယ်တွေလဲဆိုတာကိုအများရှိမှအများမြင်နိုင်အောင်ကျွန်တော်တို့ရှင်သန်ပြဖို့ရန်အတွက်ကိုရောဖျားကအလိုရှိနေတာဖြစ်ပါတယ်မကောင်းမှုဒုစရိုက်ကိုမကောင်းမှုဒုစရိုက်အားဖြင့်ပြန်လဲအနံယူဖို့မလုပ်ကြပဲနဲ့ မကောင်းတဲ့သူတွေကိုမေတ္တာတရားနဲ့အနံယူကြဖို့ရန်အတွက်သခင်ဖျားကဒီနေ့ကျွန်တို့တို့ကိုတွန်သင်ဆုံးမလမ်းပြပေးနေတာဖြစ်ပါတယ်။
ถ้าส่วนยังจิโนโตคริสเตียนี่อัตตาหาชงธรรมะพิบีบ่ยันดูเรื่องดูท้าวอันยังขันบีเรน่าเลสิงขยามเอเชนีพิเนบีบ่ลูกจิโนโตรินนี่เนี่ยด้วยกันด้วยจามาเวพิบารีแต่เมื่อเดี๋ยวต้นเดน่าหาจิโนโตลูดาตัวจริงสิมานูเนี่ยเนี่ยสิ่งนั้นลงนาลีริสิลาบีมีตาที่อาริสิลาบุยันด้วยต้นเดน่าพิบารี ที่โลกาจิมาพยายามนั่งงานที่เศร้าเมื่อสุลุ่ยเองลูดารีอาลงยันนั่งลงน้ำมาพยายามนั่งลงน้ำชี้นี่ใจยามาพิบารีพยายามที่จะโน้ตัวกูลูดารีบอกกูท่าเร่มีตาที่อาจารย์จะโน้ตุรีฮาเล่ท่าจะใจยามาพิบารีพยายามนั่งลงน้ำกูอัดอยู่ยามเมพยายามเอชิกูอัดอยู่ใจยามาพิบารีมะก้าวเนี่ยมูรีกูมะก้าวมูเนี่ยเป็นเล่ อันไหนไม่อยู่เว้ยมะก้าวเนี่ยดูเรียบมาก้าวมูกูดูพิบีเรน่าเป็นเลยอันไหนอยู่บ่ยันจ้วยกรอบพิยากาที่เนี่ยต้นเดินแล้วพิยานีรับพิบารีอากูรอบพิยาที่เนี่ยชโนโตบมาต้นเดินนี่ราหาชโนโตตู้จินสีเอ็นลงน้ำมาชี้ยามเอ้ยใส่เนลงน้ากูตะเขียนพิยากาพอพิยานีเช่นพิเดชโนโตบมามาที่อาพิวเดดูเรโกเปโลใส่เนลงน้าเนี่ยต้องพิยานจามเลสุรากูตะเขียนพิยากา ลูกเส้นนั่งลงน้าเนี่ยต้องเปลี่ยนจามเลยสุรากูตะเขียนพิยากาแล้วเปลี่ยนนี่เช่นเช่นบารีฉันนึกดูเย่เส้นนั่งลงน้าหาลูดาสันเนี่ยเส้นนั่งลงน้ามาหอบเนี่ยพยาสันเนี่ยเส้นนั่งลงน้ามอยู่ชิลาบุยันจ้วยกรอบพิยากาต้นเดนีรับชิบารีถ้าส่วนยิ่งที่โลกมามาที่อาหมู่ลงนี่เรียดูเรโกฉันนึกดูอาเปิดลูบชิมาบ่ลูไม่อาเปิดลูบชิมาบ่ฉันนึกดูเรีย จโนโดเรียจโนเบมาที่อาหมู่เรโกเล่าไปจีบีเรน่าเลสิงขยามเอโปสุดเลยอัดดูมิวเล่จโนโดสีมาพอเบาลามาเว็บชิบารีตัวจริงสิเอเส้นนั่งน้ำมาชีบุจโนโดต้นเดนเบเมลูกพ่อเอซีเน่จโนโดนีทายเน่เอขามาลูกพ่อเอซีเน่ใส่เน่ดาวงวุฒิอาริโกรจโนโดแทนสาวยามาสีลาบารีอาจารย์เลสโร ลูกพ่อจีมาตีเงินเอชันบุยันด้วยมาที่อาหมู่เรมาพิลาบุยันด้วยจโนโตตามยิบุตาวันเลยสินิบารีโลกาจีมาตียามยาดาจีเงินเช่นจีสิบุสุดาฮาเลไอจีเรไอยาดกูพิบารีแต่จำบุลูกโลกากบาจีโกเงินเช่นตายาบิตียามยาดาเรเนียพิบุยันด้วยจูซาเรเนียมารอมาที่อาหมู่เรโกสมัตตุนเดนจายามี มาที่อาหมู่ด้วยอภิธรรมปีจีนีตุรกุสโฮมาจีนีสวากรอชิโกชิจายามาเว็บชิบารีที่มาที่อาหมู่ก็พิลลูกเดลูเรโกจโนโตสโฮมาเรเนียมาเลยยันดูตะเพื่อมาเสสันเบเนตุรกุปมามิตาจานเนสเสสันโบตุรกุอภิธรรมแค่นิสเซจิมโฮเบเนตุรกุมาอยู่นี่เรตุยโกเนมาอยู่นี่เรลูกเยติโกพิบิมปีเรนา แต่ยาเล่มนั้นใจเปลี่ยนเลยชาวเล่นไหนบูดาจโนโตะกุญยิปิจายามาสมาจายามาพิบารีชิลาสวาดอนยิโกมโนมาบ่าวโนจโนโตะเย่บัวปัญไหนหาดีโลกามโหบูจโนโตะบัวเย่ปัญไหนหานางบัวมาพิจารณาเยี่ยสุนังงานโนมาทาวระบงซีเซโนโกอสินสันซายาบูพิเดแต่จำบูดีโลกามาชินดานิเรคามาจโนโตะเย่ยันดูมิชิเตมบู มาที่อาหมู่เรื่อยๆลงเนี่ยดูเรื่องเลยยันดูโลมาตั้งมาเต็มบูตัวเรียหาตัวเย่อภิวิรณาเรจามาจักรีสเวกเป็นเรน่าซาเรนเนสุเน่มิมิเย่มะก้ามูเลวเย่ตีเย่ชกเชจินเน่ในเสจิงกุคันบีบัวพิษซีจินลังกุตัวนี่เรื่อยลุลีบาลาสุรากุดุยมีเป็นเรน่าตัวเรียตียาแล้วมันกุตีเป็นเรน่าบัวพิวเป็นพียงเลบี ท่าวระเงี้ยกูตัวเรดูเรมาพิเภเนท่าวระก้องเงี้ยบ่มซีเซนโอโกตัวเรดูเรเปลี่ยนเลยพิลาบุยันจ้วตัวเรเย่วุ่นยี่เอตตาตามมาส่งโชว์เมตัวเรเย่วุ่นยี่เอตตาตากูเปลี่ยนเลยเกจินนายบุยันจ้วกรอบพิยากาที่ยันดูกูชิบุเน่มาที่อาดูเรกูเปลี่ยนบีดอนเอาเย็นเน่มาต้องเปลี่ยนบุยันจ้วกรอบตุนตินิจิมพิบารีกรอบโลจินากาที่มาที่อาหมู่จูเรดู มะก้าวมุ่งจุดเรื่องดูเรียห์ฉันโน้ตเย่คุณลูกชิ้นที่ขันชิ้นเน่ชิ้นเช่นมีตาโกน่าเลบี
Payaya mita go pianle kanzaya ga. Maani de lani go shaupi de nao. Daya lama antain shaupi. Payadikin ye. Sui nangan o ma tini de nai. Duru le. San zan. Kuin ya nai bo yan dwe. Chino duri go. Kuni bebo. Ani na kambi kuni bebo. Payadikin ga dini. Lampia ni da pchipare. Payadikin ga badu go ma masong shong se chen babu. Bajang le sro luri a long ha. Payaya shui bong daren no atai. พันสิ่งจริงขยันทาร์เรตัวจำเชื่อไปเลยพยายามที่เห็นช่วยบ่งแสดงดอกใจพันสิ่งขยันทายาเร่จิโนดูดูเรื่องอารมณ์ฮะดูกูดูมีตาทาร์จายาเม่ดูกูดูหลัดด้วยบีเดนเอาแรงเอาพยายามเม่เอเกย์เว่แล้วมาอยากบีเดนเอามาเก้ามือดูใจลงในเรื่องดูดูจริงเลยมีตาจี้เน่แล้วมันก็เปลี่ยนเลยสวยขนาดไม่ยันด้วยกูรอเชื่อพยายามดีเน่ ยันดูโก้ชิบอย่างด้วยไม่จานในจิมชิบารีดูเพื่อสีมาจิโนดูนี่ทายจาร์เรคามาเนี่ยฉันจริงชิบอย่างด้วยแต่ยามยาตาจิงโก้จิโนดูชาพุยพอทุกจัดลูจิโนดูบอกมาไม่ได้ยามบุเรจูเรดูเรอปนัยเลจิโนดูตัวบอกมามีตาจานเนี่ยเป็นเนี่ยต้องเปลี่ยนชาบีเดนเอาตัวเรมีมีรอยมาอยู่เนี่ยลูกยาโก้ที่บีอยู่เพียงกาพยายามที่เห็นมีตาเยี่ยมา เปลี่ยนเลยชาวนาหน่อยบีจิโนดูเนี่ยดูโลกากระบาดจีเนี่ยฉันจีเนี่ยที่อเมริกาจีงกูชาวพุทธดูมีอาชีพบุเลดเวคอสาวนายจ้าบุยันด้วยกูรอพี่ก็ที่นี่จีมาเร่เส้นลงนาชีบีพี่อาทิตย์เนี่ยนลงนาบุอดูอยู่กาเช่นเดนนี่ทันจ้าบุกูรอแลมพี่อันนี่เร่ลูกจิโนดูเนี่ยยงจีบาร์เร่แต่จ้าบุกูรอเช่นพี่อาพี่เร่แลนดี้ต้นเดนโซมาเร่ที่อาริฮา จิโนดูกบ้าจีเนี่ยฉันตายจริงที่อเมริกาจีเนี่ยเช่นที่สี่นั่งเงียบพี่ปุ๊ดด้วยแล้วพี่นี่จีน่าพี่เด็ดด้วยจ้ากูรอพี่อะไรแรงลีกูจิโนดูรีอาลงจูซาเช่าใจยังที่โลกนี้เป็นลีพี่ลาอ๋อพี่เสดที่เช่าใจบาสูลูอาลงกูเนี่ยเวดรีเปย์ยินโน้สอลายปารีลงสงูเจนไอ้นมโดนนารูกรอชิมพี่อาทิตย์เข็มขมีรอตารอตั้งชโนวุญโนดี Tinua kaunchi mingla piro mubasi do. Amen.